ފައްޓަވާ ދެއްވުން ވެސް ވަނީ ކުރިއަށް ގެންދަވާފަ. މިއަދުގެ ދެވަނަ ރަށެއްގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ ވަނީ ނޫނު މިލަދޫއަށް. މިލަދޫއަށް ބަލާލާއިރުގަ އެރަށުގަ ވެސް އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ އަދި މިލަދޫ އައުޓްޑޯ ޖިމްގެ މަސައްކަތް ފައްޓަވާ ދެއްވުން އެކަމަށްޓަކާ ޚާއްޞަ ރަސްމިއްޔާތެއް ބާއްވާފައި. އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ ނޫނު ވެލިދޫއަށް ވަޑައިގަތުމުގެ ކުރިން އެމަނިކުފާނު މިއަދު މެންދުރު ވަޑައިގެންފަ ވަނީ ނޫނު މަގޫދޫއަށް. މަގޫދޫއަށް ބަލާލާއިރުގަ މަގޫދޫ ބަނދަރުގެ އަމަލީ މަސައްކަތް ނިމި، ބަނދަރު ރަސްމީކޮށް ހުޅުވުން ކުރިއަށް ގެންގޮސްފަވޭ. އަދި އޭގެ އިތުރަށް މަގޫދޫގަ އަލަށް އިމާރާތްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ މި މަސައްކަތް ވަނީ ފައްޓަވާ ދެއްވާފަ. އަދި އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނީ ނޫނު ވެލިދޫގެ ބިން ހިއްކުމުގެ މި މަޝްރޫއު އިފްތިތާޙްކޮށްދެއްވުން. އަދި މި މަޝްރޫއަށް ބަލާލާއިރުގަ މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މި ޕްރޮޖެކްޓްގެ ދަށުން 2.7 ހެކްޓަރުގެ ބިން ވެލިދޫއިން މިވަނީ ހިއްކުމަށް ހަމަޖެހިފަ. ވެލިދޫ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ އާބާދީ ބޮޑު ރަށެއްގެ ގޮތުގަ އަދި ހަމަ އަހަރުން އަހަރަށް އާބާދީ ބޮޑުތަނުން އިތުރުވަމުންދާ ރަށެއްގެ ގޮތުގަ. 2.7 ހެކްޓަރުގެ ބިން ހިއްކައިގެން ދާއިރުގަ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް ރަށްރަށަށް ދިމާވެފަވާ ބޯހިޔާވަހިކަމުގެ މި މައްސަލަ ހައްލު ކޮށްދެއްވުން. ވަރަށް ގިނަ ރަށްރަށަށް އަޅުމެން ބަލާލާއިރުގަ، ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ބަލާލާއިރުގަ ވެސް ބޯހިޔާވަހިކަމާ ގުޅޭ އެކި އެކި ތަފާތު މައްސަލަތައް އެބަހުރި. ޚާއްޞަ ގޮތެއްގަ ބޯހިޔާވަހިކަމުގެ މި މަޝްރޫއުތައް ކުރިއަށް މިހާތަނަށް ނުގެންދެވިވާ ވަރަށް ގިނަ ރަށްރަށުގަ އެ މައްސަލަތައް އެބަ ކުރިމަތިވޭ. އެހެންމަ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް މި ދައުރު ނިމިގެން ދާއިރުގަ ބޯހިޔާވަހިކަމުގެ މި އޮތް މައްސަލައަށް ހައްލު ހޯދާދިނުން. މިވަގުތަށް އަޅުމެން ބަލާލާއިރުގަ އަތޮޅުތަކުގެ 57 ރަށެއްގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކަމަށް ކޮންޓްރެކްޓަރުން ހޯދަން ސަރުކާރުން ވަނީ އިއުލާން ކޮށްފަ. އަދި ބިން ހިއްކުމުގެ މި މަޝްރޫއުތައް ވަރަށް ބޮޑަށް އެބަ ގުޅިގެން ދޭ ރަށްރަށުގަ މިއޮތް ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމާ އަދި ހަމަ ކުރިމަގުގަ ރަށްރަށަށް މި އަންނާނެ ތަރައްގީއަށް މި ބޭނުންވާ ބިން ފޯރުކޮށްދިނުން. ވަރަށް ގިނަ ރަށްތަކަކީ ރަށު ފަތުރުވެރިކަން ފަދަ ނޫނިޔާމު އިޤްތިޞާދީ ގޮތުން އިތުރު ވިޔަފާރިތަކަށް ވަންނަމުންދާ ރަށްތައް. އެހެންމަ އަލަށް މި އިތުރުކުރެވޭ ބިންތަކާ އެކީގަ ބޯހިޔާވަހިކަމުގެ ތަފާތު އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމާ އަދި ހަމަ އިޤްތިޞާދީ ގޮތުން ރަށްރަށަށް ކުރިއެރުން ހޯދާ ދިނުމަށްޓަކާ ތަފާތު ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދުމަށް ޕްލޭން ކުރެވޭ. އަދި މި ވަގުތަށް އަޅުމެން ބަލާލާއިރު އަޅުމެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު ވެލިދޫއަށް ވަޑައިގަތުން. އަދި މި ކުޑަ ވަގުތުކޮޅެއް ކުރިން އެރަށުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހޫނު މަރުޙަބާއެއް ވަނީ ދަންނަވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ރައްޔިތުންނާ ގާތުން ބައްދަލު ކުރެއްވުން. އަދި ރަށްރަށުގެ ހަމަ މުއައްސަސާތަކާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ މިހުރި ކަންބޮޑުވުންތައް އޮޅުން ފިލުއްވުން. އެގޮތުން ޚާއްޞަ ގޮތެއްގަ ހަމަ ރަށްރަށަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހުރިހާ ރަށްރަށެއްގަ ވެސް ކައުންސިލް މެމްބަރުންނާ އެބަ ބައްދަލު ކުރައްވާ އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އެބަ ބައްދަލު ކުރައްވާ. މީގެ އިތުރަށް ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެބަ ބައްދަލު ކުރައްވާ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ރަށްރަށަށް މި ބޭނުންވާ ނުވަތަ ދަތިކަން މިހުރި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު އޮޅުންފިލުއްވާ، ރަށްރަށުގެ ކުރިމަގުގެ މި ޕްލޭންތައް އެކުލަވާލުމުގަ އެކަންކަމަށް ރިއާޔަތްކޮށް ހައްލުތައް ހޯދާދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެލިދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް އޮންނާނީ އެރަށުގެ ބިން ހިއްކުމަށްޓަކާ، އެ ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ އެރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު އިފްތިތާޙުކޮށްދެއްވާނީ ގެދޮރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. މި ހިސާބުން ހަމަ މުއާޔާ އިތުރު ތަފްސީލް ގެނެސްދިނުމަށް ހަވާލުކޮށްލާނީ. މަސައްކަތް ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މިރަށުގެ ބިން ހިއްކުމުގެ ތެރެއިން މި ހާއްސަގޮތެއްގަ އޮޑިދޯނިފަހަރު ބޭލުމާ ފައިބަރުގެ މަސައްކަތް ކުރުމަށްޓަކާ ޚާއްޞަކޮށްގެން މި ހިއްކާ ބިމުގެ ގޮތުގަ 2.7 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ވަނީ ހަމަޖެހިފަ. މި ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي جعل في السماء بروجا وجعل فيها سراجا وقمرا منيرا. وهو الذي جعل الليل والنهار خلفة لمن أراد أن يذكر لمن أراد أن يذكر أو أراد شكورا. وعباد الرحمن الذين يمشون على الأرض، يمشون على الأرض هونا وإذا خاطبهم، وإذا خاطبهم الجاهلون قالوا سلاما. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ސަރުކާރުގެ އިސްވެރިން، ވެލިދޫގެ ކައުންސިލަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިލަދުން މަޑުލު ދެކުނުބުރި ވެލިދޫ އޮޑިދޯނި ފަހަރު ބޭލުމާ، ފައިބަރު މަސައްކަތް ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔެވީ ނޫނު އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރު މައުޝާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ވެލިދޫ އޮޑިދޯނި ފަހަރު ބޭލުމާ، ފައިބަރު މަސައްކަތް ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެއްޓެވިދެއްވުން. އެގޮތުން ދެން ކުރިއަށް ދާނީ މި މަޝްރޫޢުގެ ކޮންޓްރެކްޓާ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީގެ މަހާ ޖައްރާފުން މި މަސައްކަތް ފެށުން. އަދި މިހާރު ކުރިއަށް މި ދަނީ ވެލިދޫގެ އޮޑިދޯނި ފަހަރު ބޭލުމާ ފައިބަރު މަސައްކަތް ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުން. އަދި މި މަސައްކަތް މި ފައްޓަވާދެއްވީ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވަޒީރު. އަދި އެގޮތުން ވަޒީރުގެ އިޝާރާތަށް މިހާރު އެ މަސައްކަތް މަހާ ޖައްރާފުން ފެށިގެން މި ދަނީ. އެގޮތުން މި ސަރަހައްދުގެ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް މިހާރު ފެށިގެން މި ދިޔައީ. ޚާއްޞަ ޓޯކީއަކުން ވަޒީރު އިޝާރާތް ކުރެއްވުމާއެކު، މަހާ ޖައްރާފުން އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް، މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް އެ ފެށިގެން ދިޔައީ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މި ގެނެސްދިނީ ވެލިދޫގެ އޮޑިދޯނިފަހަރު ބޭލުމަށާ އަދި ހަމަ މިއާއެކީގަ ފައިބަރުގެ މަސައްކަތް ކުރުމަށް ޚާއްޞަ ސަރަހައްދުގެ ބިން ހިއްކުން ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މިގޮތުން 2.7 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫޢު މި ކުރިއަށް ގެންދަނީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މި މަޝްރޫޢުގެ މަސައްކަތް މި ކުރަނީ އެމްޓީސީސީގެ މަހާ ޖައްރާފުން. އަދި އަމަލީ މަސައްކަތް ފެށިގެން މިދިޔައީ. ކުރިއަށްވެސް މިއޮތީ މިރަށުގެ ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް ފެށުން. އެކަންކަން ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ނޫނު ވެލިދޫގަ މި ކުރިއަށް ގެންދާ ބައެއް ތަރައްގީގެ މަސައްކަތްތަކުގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ނޫނު ވެލިދޫގެ އޮޑިދޯނިފަހަރު ބޭލުމާ އަދި ހަމަ ފައިބަރު މަސައްކަތަށް ހާއްސަކޮށް މި ސަރަހައްދު ނޫނީ މި މަސައްކަތް މި ގާއިމްކުރެވޭ ހިދުމަތްތައް ފެށުމަށްޓަކާ މި ގާއިމްކުރެވޭ ޒޯން އެ ހިއްކުމުގެ މި މަސައްކަތް ފެށިގެން ދިޔުން. އެގޮތުން މި މަސައްކަތް ހަވާލުކޮށްފަ މި ވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ. އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ހަމަ މަހާ ޖައްރާފް މެދުވެރިކޮށް ހަމަ އަމަލީ ގޮތުން އެ މަސައްކަތް ސައިޓުގަ ފެށިގެން ދިޔަތަން. މި ޕްރޮޖެކްޓްގެ ދަށުން 2.7 ހެކްޓަރުގެ ބިން ވެލިދޫއިން އެބަ ހިއްކާ. އަދި ރަށްރަށުގަ މި ހިއްކާ ބިންތަކަށް އަޅުމެން ބަލާލާއިރު މީގެ ތެރޭގަ ހަމަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމުގެ އިތުރަށް އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރަށްރަށަށް ބޭނުންވާ އިޤްތިޞާދީ މުހިއްމު މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުން އެބަ މީގެ ތެރޭގަ ހިމެނިގެންދޭ. ވެލިދޫން އަޅުމެން ބަލާލާއިރުގަ ވެލިދޫގަ އަލަށް މި ހިއްކޭ ސަރަހައްދާ އެކީގަ އެރަށުގަ އޮޑިދޯނިފަހަރު ބޭލުމާ އަދި ހަމަ ފައިބަރު މަސައްކަތް ކުރާ ސަރަހައްދެއް އެބަ ހަމަ ތަރައްގީ ކުރެވިގެންދޭ. އަދި، މި މަސައްކަތުގެ ދަށުން 2.7 ހެކްޓަރު ހިއްކުމުގެ މަސައްކަތް އަމަލީ ގޮތުން މިވަނީ ފެށިގެން ގޮއްސަ. އަދި ވެލިދޫގަ ބައެއް އިތުރު މުހިއްމު ތަރައްގީގެ މަސައްކަތްތައްވެސް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން އެރަށުގެ ހޮސްޕިޓަލް އިމާރާތުގެ އަމަލީ މަސައްކަތާ އަދި ހަމަ އޭގެ އިތުރަށް އެރަށުގަ، މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރުމަށް ނުވަތަ ފަރުވާދޭ ސެންޓަރެއްގެ ގޮތުގަ މި ތަރައްގީކުރާ ރިހެބިލިޓޭޝަން ސެންޓަރ ޤާއިމްކުރުމުގެ މަސައްކަތުގެ އިތުރުން އަދި ފުލުހުންގެ ޚިދްމަތް އެރަށުގަ ޤާއިމްކުރުމަށްޓަކާ މިއަޅާ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިއަށް ދާނެ. އަޅުމެން ހަމަ މަސައްކަތްތައް މި ރަސްމިއްޔާތުތައް ފަށާވަރަކުން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަންޒަރުތައް ގެނެސްދެމުން ދާނަން. އަދި މި ކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު ވެލިދޫއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ރަށުގެ ރައްޔިތުން ވަނީ ދަންނަވާފަ. އަޅުމެން ބައެއް ކަވަރޭޖްގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ވާހަކަ ދައްކާލިއިރުވެސް ފާހަގަކުރެވިގެން ދިޔަ ދެންމެ ލައިވް ކަވަރޭޖްގަވެސް ތަރައްގީގެ މަސައްކަތްތަކަށް ރައްޔިތުން ކުރަމުންދާ އުއްމީދު ވަރަށް ބޮޑުކަން އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ލިބިގެން ދާކަން، ހާއްސަ ގޮތެއްގަ ރައްޔިތުންގެ އަޑު އަހާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން ނުވަތަ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ބޮޑު ބާރަކަށް އެބަ ވެގެން ދާކަން. އަދި މީ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއްގެ ގޮތުގައި ވަނީ ފާހަގަކުރައްވާފަ. އަދި ވެލިދޫއަށް މި ކުރަމުން ގެންދާ ދަތުރުފުޅުގަ މި އެންމެ ފުރަތަމަ މި ކުރިއަށް ގެންދަނީ ތަރައްގީގެ މަޝްރޫއުތަކުގެ މަސައްކަތް އިފްތިތާޙު ކުރުން ކަމުގަ ވީނަމަވެސް، ވެލިދޫގަވެސް އެރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރުމުގެ އިތުރަށް ހަމަ، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި މި ބައްދަލުކުރެވުންތަކުގަ ސަރުކާރުގެ އެކި ދާއިރާތަކުން ކަމާގުޅުންހުރި މުއައްސަސާތަކުން އަދި ހަމަ މި ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ މިހާރު އެ ރަށްރަށަށް މި ރޭވިފަވާ އެކި އެކި މަސައްކަތްތައް، މަސައްކަތްތައް ކުރިއަށް ގޮއްސަވާ ހިސާބު މި ބުނެދިނުމާ އަދި ހަމަ އޭގެ އިތުރަށް ދެން މި ބޭނުންވާ އިތުރު މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، ކައުންސިލްތަކުގެ ޚިޔާލު ހުށަހެޅުމުގެ ފުރުސަތު، ކައުންސިލްތަކަށް ލިބިގެން ދިޔުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު، ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެބަ ވަޑައިނަވާ. އެގޮތުން ވެލިދޫއަށް ވަޑައިގަތުމާ އެކީގަ ވެލިދޫ ވެގެން މިދަނީ ރައީސްގެ މި ދަތުރުފުޅުގަ ވަޑައިނަވާ 12 ވަނަ ރަށަށް. މިއަދުގެ ހަމަ ހަތަރުވަނަ ރަށް ވެލިދޫއަކީ. މިއަދު މި ކުރިއަށް ގެންދެވި ދަތުރުފުޅުގަ ދެން މި ވަޑައިނެވި ތިން ރަށުގަވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއްގެ އަމަލީ މަސައްކަތް މިވަނީ ފެށިގެން ގޮސް އަދި ބައެއް ރަށްތަކުގަ މުހިއްމު މަސައްކަތްތައް ނިންމުން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަދޭ ރަށްރަށުގަ، ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ފުލުހުންގެ މި އާ މަރުކަޒުތައް ތަރައްގީކުރުމުގެ މަސައްކަތް ފެށިގެން ދިޔުން. މީގެ އިތުރަށް ހަމަ، ކުޅިވަރުގެ ކަންތައްތަކަށް ބަލާލާއިރު ހަމަ ރެކްރިއޭޝަނަލް އެކި އެކި އެކްޓިވިޓީތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ތަރައްގީކުރާ ސެންޓަރުތަކުގެ މަސައްކަތްތައް އެ އަމަލީ ގޮތުން ފެއްޓެވުން ވެސް އެބަ ކުރިއަށް ގެންދޭ. މީގެ ވަރަށް ބޮޑު ބޭނުމަކަށް އެބަ ވެގެންދޭ ހަމަ ރަށްރަށުގަ މިއުޅޭ ޒުވާނުންނާ އަދި ހަމަ އެކި އުމުރުގެ މީހުންނާ ކުޅިވަރުގެ އެކި އެކި ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. މި ސެންޓަރުތަކުގަ މި އިންޑޯ އަދި އައުޓްޑޯ އެކި އެކި ކުޅިވަރު ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ ގޮތަށް މި ތަރައްގީ ކުރަނީ ހަމަ ރަށްރަށުގަ ތިބެގެން ވެސް މި ފަދަ ފުރުސަތުތައް ނޫނީ ހަމަ މާލޭގަ މި ކުރިއަށް ގެންދާ އެކި އެކި ކުޅިވަރުގެ ހަރަކާތްތަކާ އެއްގޮތަށް ހަމަ ރަށްރަށުގަ ވެސް ޒުވާނުން ހުސް ވަގުތުތަކުގަ މި ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު މި ސެންޓަރުތަކާ އެކީގަ އެބަ ހަމަ ފަހިވެގެން ދޭ. އަދި މީގެ އިތުރަށް، ބައެއް ރަށްތަކުގަ ހަމަ ބަނދަރުގެ މަސައްކަތްތައް ނިމުން އިފްތިތާހު ކުރުމާ އަދި ހަމަ ބަނދަރުގެ މަސައްކަތްތައް ފެށުން އިފްތިތާހު ކުރުން ވެސް ކުރިއަށް ދޭ. ހަމަ ވަރަށް ގިނަ މި ތަރައްގީގެ މަސައްކަތްތަކާ ގުޅިފަ ދަތުރެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ރައީސްގެ މި ދަތުރުފުޅު ފާހަގަކުރެވިގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު އަމާޒެއް އެމަނިކުފާނު މި ދައުރު ނިމިގެން ދާއިރުގަ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް އެންމެ މަދުވެގެން ދެ ފަހަރު ވަޑައިގަތުން. އަނެއްކާވެސް އަޅުމެން، މިވަގުތު ވެލިދޫގަ ހުރި އަޅުމެންގެ އެޑިޓަރ މުއާޒާ މި ހަވާލުކޮށްލަނީ އިތުރު މި ތަރައްގީގެ މަސައްކަތްތަކެއް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށް. ރަސްމިއްޔާތުގެ އެންމެހާ ހާޒިރީން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅު. އާދެ، މި ދަތުރުފުޅުގެ ތެރެއިން މިހާރު މި ކުރިއަށް މިދަނީ ނޫނު ވެލިދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن الرحيم. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، Minister of Homeland Security and Technology، Honourable ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ނޫނު ވެލިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އާތިފް މުޙައްމަދު، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާ ނޫނު ވެލިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ނޫނު ވެލިދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ނޫނު ވެލިދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީނަށް މަރުޙަބާ ދަންނަވަން. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމަށްވާ ނޫނު ވެލިދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާ، އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ވެލިދޫ ކައުންސިލްގެ ރައީސް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. އަދި އަޅުގަނޑުމެން މި ގެނެސްދެނީ ނޫނު ވެލިދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. އެގޮތުން މި މަޝްރޫޢުގެ ބިންގާ މި އަޅުއްވާދެއްވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން އަދި ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން. އަދި ބިންގާ އެޅުމަށްފަހު ދެން ކުރިއަށްދާނީ މިކަމުގެ ޢަމަލީ މަސައްކަތް ފެށުން. އަދި މިގޮތުން މިހާރު ޢަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުމަށްޓަކާ ވަޒީރު މި ވަޑައިގަންނަވަނީ. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ، ފުލުހުންގެ މަރުކަޒުތައް ބިނާކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް މިދަނީ. އެގޮތުން މިވަގުތު ފުލުހުންގެ ޚިދުމަތް ދެމުން އަންނަ ރަށްރަށުގައިވެސް ފުލުހުންގެ އަމިއްލަ މަރުކަޒެއް ނެތްނަމަވެސް އަދި ބައެއް ރަށްރަށުގަ އަމިއްލަ މީހުންގެ އިމާރާތްތަކުގައިވެސް ފުލުހުންގެ ޚިދުމަތް ދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ވުމާއެކީގަ މިކަމަށް ހައްލެއް ގެނެސް ހާއްސަ ގޮތެއްގަ ފުލުހުންގެ ޚިދުމަތަށް ޚާއްޞަ އިމާރާތްތަކެއް ބިނާކުރުމުގެ މަސައްކަތް ސަރުކާރުން މި ކުރިއަށް މި ގެންދަނީ. މި މަޝްރޫޢުގެ ދަށުން މި އަހަރުގެ ތެރޭގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން ނުދާ ރަށްރަށުގަވެސް އެ ޚިދުމަތް ފެށި، ޑިސެމްބަރު މަހުގެ ނިޔަލަށް ދާއިރުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ފެށިގެން ދާނެކަން ދާޚިލީ ވުޒާރާއިން ވަނީ ވިދާޅުވެފަ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ހަމަ ތިބޭފުޅުންނަށް ހަމަ މި ގެނެސްދިނީ ނޫނު ވެލިދޫގެ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުން. މި މަޝްރޫޢު ކުރިއަށް މި ގެންދަނީ އާރްޑީސީއާ ހަވާލުކޮށްގެން. ކުރިއަށް އޮތީ މިރަށުގެ ހޮސްޕިޓަލް އިމާރާތްކުރުމާ އަދި ޑްރަގް އެންޑް ރިހެބިލިޓޭޝަން ސެންޓަރު އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށުން. އެ ކަވަރޭޖްވެސް ތިބޭފުޅުންނަށް ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނޫނު ވެލިދޫގަ ފުލުހުންގެ އާ މަރުކަޒު އެޅުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ފުލުހުންގެ އާ މަރުކަޒުގެ ބިންގާ އަޅުއްވާދެއްވާފައިވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން އަދި ހަމަ ކޮމިޝަނަރ އޮފް ޕޮލިސް. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނު ވެލިދޫގެ ހަމަ ވަރަށް މުހިއްމު ދެ މަޝްރޫޢެއްގެ ޢަމަލީ މަސައްކަތް ފެށިގެން މިދިޔައީ. އެގޮތުން ހަމަ ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުން އެ ރަށުގެ މި އޮޑިދޯނި ފަހަރު ބޭލުމާ އަދި ހަމަ ރަށުގަ ފައިބަރު މަސައްކަތް ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުން، އެ މަސައްކަތުގެ ޢަމަލީ މަސައްކަތް ފެށުން އަޅުމެން ފުރަތަމަ މި ގެނެސްދިނީ. އަދި ދެވަނަ މަޝްރޫޢުގެ ގޮތުން ބިންގާ އެޅުން ކުރިއަށް ގެންގޮސް މިވަނީ ފުލުހުންގެ އާ މަރުކަޒުގެ ބިންގާ އެޅުން. އަޅުމެން ވެލިދޫއަށް ބަލާލާއިރުގަ، ވެލިދޫގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަވޭ. އެހެންނަމަވެސް، މި ވަގުތު ހަމަ ގިނަ ރަށްތަކުގަ ފުލުހުންގެ ހިދުމަތް މި ގެންދަމުން، ބައެއް ރަށްރަށުގަ ހަމަ ޕޮލިސް ޑެސްކް އެބަ ހިންގާ ރަށުގެ އޮފީހުގަ ނުވަތަ އަދި ހަމަ ބައެއް އަމިއްލަ ފަރާތްތަކުގެ އިމާރާތްތަކުން ކުއްޔަށް ނަގައިގެން ހިންގާ ތަންތަނުގަ މި ފުލުހުންގެ ހިދުމަތް އައިން ގޮތެއްގަ ގިނަ ރަށްތަކުގަ ޤާއިމް ކުރެވިފަ މިވަނީ. ހަމަ ކޮންމެ ރަށެއްގަވެސް ފުލުހުންގެ ޚިދުމަތް ދިނުމާ އަދި ހަމަ ފުލުހުންގެ ޚިދުމަތް ފުޅާކޮށް ހަރުދަނާ ކުރުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރުމުގެ މަސައްކަތް ސަރުކާރުން މިވަނީ ފައްޓަވާފަ. އެގޮތުން ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒަކީ މިއަހަރު ނިމިގެން ދާއިރުގަ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުން ހަމަ ހުރިހާ ރަށެއްގަވެސް މި ޚިދުމަތް ޤާއިމްވެގެން ދިޔުން. އަދި އެއަށް ފަހުގަ ފުލުހުން މަސައްކަތް ކުރެވޭނެ ފަދަ އެކަށީގެންވާ މާހައުލެއް ޤާއިމްކޮށްދިނުމުގެ ގޮތުން ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ފެށިގެން މިދަނީ. ހަމަ މި ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތަށް ޚާއްޞަ ގޮތެއްގަ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމާ ރައްޔިތުންނަށް މިދޭންވާ ރައްކާތެރިކަން މި ސަރުކާރުގެ ފަރާތުން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ފާހަގަކުރެވިގެން މިދަނީ. އަދި ވެލިދޫގަ މި މަސައްކަތް ފައްޓަވާ ދެއްވާފަ މިވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާނާ އަދި ކޮމިޝަނަރ އޮފް ޕޮލިސް. ވެލިދޫގަ މައިގަނޑު ގޮތެއްގަ ހަތަރު މަޝްރޫއެއްގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވެލިދޫގެ އާ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތާ އަދި އެރަށުގަ މަސްތުވާތަކެތީގެ ފަރުވާ ދިނުމަށްޓަކާ މި ޤާއިމްކުރާ ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. އެ ހަރަކާތްވެސް ފެށުމާ އެކީގަ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ ރަށްރަށުގަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް އެބަ ފެށިގެން ދޭ. ޚާއްޞަ ގޮތެއްގަ، ހަމަ ބަނދަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތާ އަދި ހަމަ މި ކުޅިވަރު ކުޅޭނެ ވަސީލަތްތައް ޤާއިމް ކޮށްދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ތަފާތު އެކި މަޝްރޫޢުތަކުގެ ފެށުން ފާހަގަކުރުމާ، އަދި ރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ހަމަ ހޮޅުދޫގަ އެރަށު ސްކޫލްގެ އާ އިމާރާތް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް. މި ކޮންމެ ޕްރޮޖެކްޓެއް ވެސް މީގެ މިދަނީ ހަމަ އެ ރަށްރަށުގެ އާބާދީއަށް އާބާދީގެ ނިސްބަތުން ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކަކަށް އަދި ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވެފަވާ މަސައްކަތްތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ރަށްރަށުގެ ރައްޔިތުން މި ފާޅުކުރާ ޝުޢޫރުތަކުން މި ފާހަގަކުރެވިގެން ދަނީ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި އަޅުމެން ކުރިއަށް ގެނެސްދޭނަން ނޫނު ވެލިދޫގެ ހޮސްޕިޓަލް އިމާރާތުގެ މި ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު އަދި އެއަށްފަހުގަ، އެރަށުގަ މި ގާއިމްކުރާ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ދެ ރަސްމިއްޔާތު ވެސް ހަމަ ފެށުމަށް ތައްޔާރުވުމާ އެކީގަ އެ މަންޒަރުތައް އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. އެންމެ ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުން މި އެރަށުގަ ފެށިގެން ގޮސްފަ މިވަނީ ރަށުގަ އޮޑިދޯނި ފަހަރު މި ބޭލުމަށްޓަކާ މި ޚާއްޞަ ކުރާ ސަރަހައްދާ އަދި މި ފައިބަރު މަސައްކަތް ރަށުގަ ކުރުމަށްޓަކާ މި ތަރައްގީ ކުރުމަށް މި ހަމަޖެހިފާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުން. މި މަސައްކަތަކަށް ބަލާލާއިރުގަ ހަމަ ރަށުގެ އިޤްތިޞާދާ ވަރަށް ބޮޑަށް ގުޅިފަވާ މުހިންމު މަސައްކަތެއްގެ ގޮތުގަ ހަމަ ފައިބަރު ކުރުމުގެ މަސައްކަތް އަޅުމެންނަށް މި ފާހަގަކުރަމުންދަނީ. ރާއްޖެއަށް ބަލާލާއިރުގަ ފައިބަރު މަސައްކަތްކުރާ ރަށްތައް ހަމަ ކޮންމެވެސް ވަރަކަށް އިތުރުވަމުންދާކަން ފާހަގަކުރެވޭ. މީގެ ތެރޭގަ ހާއްސަކޮށް ހަމަ އޮޑިދޯނި ފަހަރު ފައިބަރު ކުރުމުގެ މަސައްކަތް އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ. ވެލިދޫގަ ތަރައްގީކުރާ މި ސަރަހައްދަކީވެސް މި ފައިބަރު މަސައްކަތް ކުރުމަށްޓަކާ ޚާއްޞަ ކުރެވިފަވާ ސަރަހައްދެއް. މި މަސައްކަތް ފައްޓަވާ ދެއްވާފަނީ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ ދަތުރުގަ މި ބައިވެރިވެވަޑައިގަންނަވާ ސަރުކާރުގެ ވަފްދާ ރަށު ކައުންސިލާ ހަމަ ރައްޔިތުން ވެސް ބައިވެރިވެފަވާކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ގާތްގަނޑަކަށް އެ ރަށުން 2.7 ހެކްޓަރުގެ ބިން އެބަ ހިއްކިގެންދޭ. މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ ނޫނު އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްތަކަށް އެބަ ވަޑައިންނަވާ. އެގޮތުން ހަމަ މިހާތަނަށް އައިރުގަ ނޫނު ވެލިދޫ ވެގެން މިދަނީ މި ދަތުރުގަ ހަމަ އެންމެ ފަހު އެއް ރަށަށް، މި 12 ވަނަ ރަށުގެ ގޮތުގަ ރައީސް މި ވަޑައިންނަވާ ރަށަށް. މި ދަތުރުފުޅުގެ ތެރެއިން މި މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުމުގެ މި ބާއްވާ ރަސްމިއްޔާތުތަކަށްފަހު ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ހަމަ މި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. އަދި އެއަށްފަހުގަ މިރޭ 9:30ގަ ނޫނު ވެލިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ކުރިއަށްދާނެ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ މި އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދައްކާފަ ބައެއް މުހިއްމު ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ، މި އެމަނިކުފާނުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު ގޮތުގަ މި ހިމެނޭ ރައްޔިތުންނަށް އެމަނިކުފާނު ވަޑައިގެންފަ މިވާ ކޮންމެ ވައުދެއް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން އެބަ ވަރަށް ބޮޑަށް ދެއްވާ. އަދި ހަމަ މި ސިޔާސީ ގޮތުން މި ހިމެނޭ ނުތަނަވަސްކަމެއްގެ ސަބަބުން އެއްވެސް ރައްޔިތަކަށް ލިބެންޖެހޭ ހައްގަކަށް އުނިކަމެއް ނާންނާނެ ކަމަށް ނުވަތަ ސަރުކާރުން މި މަސައްކަތް ކުރާނީ އެއްވެސް ރަށެއް އެއްވެސް ރައްޔިތެއް ބާކީ ނުކޮށްކަން އެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ހުރިހާ ރަށްތަކެއްގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާއިރު ވެސް އެބަ ހަމަ އެ ޔަގީންކަން ދެއްވާ އަދި ވާހަކަފުޅުތައް ތަކުރާރު ކުރައްވާކަން ފާހަގަކުރެވޭ. އެގޮތުން މި ދަތުރުފުޅަށް ބަލާލާއިރުގަ ހަމަ ރަށްތައް ތަފާތުކުރުމެއް ނެތި، އެ ރަށްތަކަށް މި ބޭނުންވާ ތަފާތު މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ހަމަ ފަށަމުން ދާކަން އެތަން އަޅުމެންނަށް މި ފެނިގެން ދަނީ. އާދެ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ނޫނު ވެލިދޫގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔުމާ އެކީގަ އަޅުމެން ހަމަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މީގެ އިތުރަށް އެރަށުގަ ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތް ކުރުމަށްޓަކާ ނުވަތަ މަސްތުވާތަކެތީގެ ފަރުވާއަށް މި ބޭނުންވާ ރިހެބިލިޓޭޝަން ސެންޓަރެއް އެޅުމަށްޓަކާ ސެންޓަރުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށް ދާނެ. އެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ހަމަ ވަގުތުން ގެނެސްދޭނަން. މިހާރު ހަމަ އެރަށުގަ މި ތައްޔާރުވަމުން ގެންދަނީ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. ހަމަ ރަސްމިއްޔާތު ފެށުމާއެކީގަ އަޅުމެން ރަސްމިއްޔާތު ބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ސަރުކާރުގެ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ނުވަތަ ތަޞައްވުރަށް ބަލާލާއިރުގަ، ރާއްޖެ ވަކިވަކި ޒޯންތަކަށް ބަހާލައިގެން ތަރައްގީކުރުން ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒަކީ. މީގެ ތެރޭގަ ޚިދުމަތްތައް ވެސް ވަށާޖެހޭ ގޮތެއްގަ ފޯރުކޮށްދެވިގެން ދިޔުން. އެގޮތުން ޒޯންތައް ބަހާލާފާއިރުގަވެސް މި އަތޮޅުގެ ހަމަ މުހިއްމު ރަށްތަކެއްގެ ގޮތުގަ ގިނަ ޚިދުމަތްތައް ނޫނީ ބޭނުންވާ އަސާސީ މުހިއްމު ޚިދުމަތްތައް މާލެއަށް ބަރޯސާ ނުވެ ލިބޭނެ ގޮތަށް ޤާއިމްކުރެވުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. އަޅުމެންނަށް މި ޕްރޮޖެކްޓްތަކަށް ބަލާލާއިރުގަވެސް ހަމަ ރަށްރަށުގަ މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭއިރުގަ، ބައެއް ރަށްތަކުގަ މި ފަށާ މަޝްރޫއުތަކަކީ ހަމަ އަތޮޅު ފެންވަރުގަ ޚިދުމަތް ލިބޭ ގޮތަށް މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް. ނޫނު އަތޮޅަށް ބަލާލާއިރުގަ ވެލިދޫގަ މި ޤާއިމް ކުރެވިގެންދާ ހޮސްޕިޓަލާ އެކީގަވެސް ސިއްހީ ގޮތުން ތަފާތު ގިނަ އިތުރު ޚިދުމަތްތަކެއް ފެށިގެން ދާނެ. އެއީ ހަމަ ރަށާ އަތޮޅުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް ގޮތުގަ އަދި ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ މި ފާހަގަ ކުރެވިގެން ދަނީ. އަދި ވެލިދޫގަ މި ހަތަރު މަޝްރޫއެއްގެ މަސައްކަތް މި ފެށުން ފާހަގަކުރުން މިދަނީ. އެގޮތުން އެންމެ ފުރަތަމަ ގެނެސްދިނީ އެރަށުގަ އޮޑިދޯނިފަހަރު ބަނުމާ އަދި ހަމަ ފައިބަރު މަސައްކަތް ކުރުމަށްޓަކާ 2.7 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަސައްކަތް އެމްޓީސީސީން ފެށުން. އަދި އެއަށްފަހު އަޅުމެން މީގަ ކުޑަވަގުތުކޮޅެއް ކުރިން މި ގެނެސްދިނީ އެރަށުގަ ފުލުހުންގެ ޚިދުމަތަށް ޚާއްޞަ މަރުކަޒު، އެ މަރުކަޒު އެޅުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އަދި ހަމަ އޭގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ބައިވެރިވެވަޑައިގެންފަވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ރައީސްގެ ވަފްދުގެ އެބަ ހިމެނިވަޑައިގަންނަވާ އެކި ވުޒާރާތަކުގެ ވަޒީރުންނާ އަދި ހަމަ އޭގެ އިތުރަށް ސަރުކާރުގެ ބައެއް މުހިއްމު މުއައްސަސާތަކުގެ ހަމަ އިސްވެރިން. މީގެ މުހިއްމު ބޭނުމަކަށް ވެގެން މިދަނީ ތަފާތު އެކި ދާއިރާތަކުން މި ހިންގޭ މަސައްކަތްތަކުގަ ކަމާ ގުޅުންހުރި ފަރާތްތައް މި މެދުވެރިކޮށް ހަމަ އެ މައުލޫމާތުތައް ކައުންސިލްތަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން އަދި ހަމަ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން. އަދި މިހާރު ހަމަ ފެށުމަށް މި ތައްޔާރުވަމުން ދަނީ ނޫނު ވެލިދޫ އާ ހޮސްޕިޓަލް އިމާރާތް އެޅުމުގެ މަސައްކަތް. އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުއާޒާ ހަވާލު ކޮށްލާނަން. މިހާރު މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަދި ވަޑައިގެންފަ. މި ހިސާބުން ތިބޭފުޅުންނަށް މުއާޒާ ހަވާލު ކޮށްލާނަން. މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޫނު ވެލިދޫއަށް ވަޑައިގެން، ނޫނު ވެލިދޫގަ އަލަށް ފެށޭ މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުން. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައި މިގަންނަވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެލިދޫއަށް ވަޑައިގެން މީގެ ކުރިން މިވަނީ ދެ މަޝްރޫޢެއް މިހާރު އިފްތިތާޙުވެފަ، މިހާރު ތިންވަނަ މަޝްރޫޢެއް ގޮތުގަ ވެލިދޫގެ ހޮސްޕިޓަލް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން ފެށިގެން މިދަނީ. އަދި އާބާދީ ބޮޑެތި ރަށްރަށުގަ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށް ސަރުކާރުން ކަނޑައަޅުއްވާފަވޭ. އެގޮތުން މި އަތޮޅުގެ ދެވަނަ ހޮސްޕިޓަލެއް ނޫނު އަތޮޅަށް މި އަންނަނީ. އަދި އެގޮތުން މިހާރު ހޮސްޕިޓަލްގެ ޚިދުމަތް ދެމުން މި އަންނަނީ މަނަދޫގަ ހުރި އަތޮޅު ހޮސްޕިޓަލުން. އަދި މިއާއެކީގަ އަނެއްކާވެސް ވެލިދޫގަ އާ ހޮސްޕިޓަލެއް ތަރައްގީވެގެން މި އަންނަނީ. މިއީ މިރަށުގެ ސިއްހީ ނިޒާމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެގެންދާނެ. ރަށުގަ ތިބެގެން ރަނގަޅު ފެންވަރުގެ ސިއްހީ ޚިދުމަތް ރައްޔިތުންނަށް ކަށަވަރުވެގެންދާނެ. އެހެން ރަށްރަށަށް ބަރޯސާ ވުމުގެ ބަދަލުގަ ރަށުގަ ތިބެގެން މަތީ ފަންތީގެ ސިއްހީ ޚިދުމަތް ރައްޔިތުންނަށް ކަށަވަރުވެގެންދާނެ. ވެލިދޫ ހޮސްޕިޓަލް އިމާރާތްކުރުމުގެ މަސައްކަތް ކުރިއަށް މިގެންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس قد جاءتكم موعظة من ربكم، موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة، وهدى ورحمة للمؤمنين. قل بفضل الله وبرحمته فلذلك فليفرحوا، فبذلك فليفرحوا هو خير مما يجمعون. قل أرأيتم ما أنزل الله لكم من رزق فجعلتم منه حراما وحلالا، وحلالا قل آلله أذن لكم أم على الله تفترون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ސަރުކާރުގެ އިސްވެރިން، ވެލްދޫ ކައުންސިލަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތެއްބެވި އެންމެހާ ބޭފުޅުން، ވެލްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ، މިލަދުންމަޑުލު ދެކުނުބުރީ ވެލްދޫގާ އިމާރާތް ކުރެވޭ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ގުރުއާން ކިޔެވީ ނޫން އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރު އިބްރާހިމް ޝައުން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ހޮސްޕިޓަލް އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުން. އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމާއި، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހޭރު އަދި ވެލްދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އާތިފް ޙުސައިން. އަދި ނޫނު ވެލިދޫ ހޮސްޕިޓަލް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް މި ފައްޓަވާދެއްވަނީ ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ވެލިދޫ ކައުންސިލްގެ ރައީސް. އަދި މި ވަގުތު މި ސަރަހައްދަށް ބަލާއިރުގަ އަމަލީ މަސައްކަތް ފެށިގެން ނުވަތަ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވެ ނިމިފަ މިވަނީ. އަދި މިއާއެކީގަ މިހާރު ރަސްމީކޮށް އަމަލީ މަސައްކަތް ފެށިގެން މި ދިޔައީ. އާރްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަޝްރޫއާ އެކީގަ މިރަށުގެ ޞިއްޙީ ނިޒާމަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މި ގެނެސްދިނީ ނޫނު ވެލިދޫގެ ހޮސްޕިޓަލް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި މީ މިރަށުގެ ޞިއްޙީ ޚިދުމަތަށް ލިބިގެންދާނެ ކުރިއެރުމެއް، ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް ކުރެވޭ ވަރަށް މުހިއްމު އިންވެސްޓްމަންޓަކަށް މި މަޝްރޫޢު ވެގެންދާނެ. ކުރިއަށް މިއޮތީ މިރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ޑްރަގް އެންޑް ރިހެބިލިޓޭޝަން ސެންޓަރު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. އެ މަސައްކަތުގެ ކަވަރޭޖް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނޫނު ވެލިދޫގެ ހޮސްޕިޓަލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު، މި ރަސްމިއްޔާތުގަ މި ރަށުގެ އާ އިމާރާތު، ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާދެއްވާފަ މިވަނީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އަދި ހަމަ އޭގެ އިތުރަށް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރ، ކައުންސިލްގެ ރައީސް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުރިއަށް ދެން އޮންނާނީ މި އެރަށުގަ މި ޤާއިމްކުރާ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން. މި ރަސްމިއްޔާތު ވެސް ފެށުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މެއިން ގޮތެއްގަ ހަތަރު މި މަޝްރޫޢެއްގެ ފެށުން ނޫނު ވެލިދޫގަ މި ފާހަގަކުރެވިގެން ދަނީ. އެގޮތުން އެންމެ ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުން އެރަށުގަ އޮޑިދޯނި ފަހަރު ބޭލުމާ އަދި ހަމަ ފައިބަރު މަސައްކަތް ކުރުމަށްޓަކާ މި ޚާއްޞަކުރެވޭ ސަރަޙައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފުރަތަމަ މަސައްކަތެއް ގޮތުން އިފްތިތާޙު ކުރެވިގެން މިދިޔައީ. މި އެމްޓީސީސީއަށް ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަސައްކަތަކީ، މި މަސައްކަތުގަ 2.7 ހެކްޓަރުގެ ބިން އެރަށުން އެބަ ހިއްކާ. މި ޕްރޮޖެކްޓް ވެގެން ދާނީ ހަމަ ރަށުގެ އިޤްތިޞާދީ ތަރައްޤީއާ ވަރަށް ބޮޑަށް ގުޅިފަވާ މަސައްކަތެއްގެ ގޮތުގަ، ފައިބަރު މަސައްކަތަކީ އެންމެން ހަމަ ފާހަގަކުރެވޭ ރާއްޖޭގެ ބައެއް ރަށްތަކުގަ ހަމަ ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަމަ ވަރަށް މުހިއްމު، ފައިދާ ބޮޑު ވިޔަފާރިއެއް ގޮތުގަ ހަމަ ބައެއް ރަށްތަކުގަ ކުރިއަށް ގެންދަމުންދާ ހަމަ ދެމެހެއްޓެނިވި މަސައްކަތެއް ކަން ފާހަގަކޮށްލެވޭ. ދެވަނަ މަޝްރޫޢެއްގެ ގޮތުން އެރަށުގަ ކުރިއަށް ގެންގޮސްފަ މިވަނީ، އެރަށުގަ މި ގާއިމްކުރާ ފުލުހުންގެ އާ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތުގަ މި އިމާރާތުގެ ބިންގާ އަޅުއްވާދެއްވާފަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން އަދި އޭގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ބައިވެރިވަޑައިގެންފަވޭ. ދެން މި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ، އެރަށުގަ މި ތަރައްގީކުރާ ހޮސްޕިޓަލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ހޮސްޕިޓަލް އިމާރާތުގެ ބިންގާ އަޅުއްވާދެއްވާފަނީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އަދި މި ސިއްހީ ހިދުމަތަށް ބަލާލާއިރުގަ ނޫނު ވެލިދޫގަ މި ތަރައްގީ ކުރެވިގެންދާ ހޮސްޕިޓަލް ވެގެން މިދަނީ އެ އަތޮޅުގަ ގާއިމް ހޮސްޕިޓަލް ފެންވަރަށް ތަރައްގީ ކުރާ ހަމަ މި ކުރިއަށްގެންދާ ދެވަނަ މަޝްރޫއު. އެގޮތުން މި ހިދުމަތާ އެކީގަ އެރަށުގަ މި ތަފާތު އެކި ދާއިރާތަކުން ސިއްހީ ހިދުމަތް އިތުރަށް ފުޅާ ކުރެވިގެން ދާނެ. މިހާރު އަތޮޅުގެ އެހެން ރަށްތަކަށް މި ސިއްހީ ހިދުމަތް ހޯދަން ދާން ޖެހޭ ޖެހުން އެ ލުއި ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް މި ލިބިގެން ދާނެ ރަށުގެ އާ ހޮސްޕިޓަލާ އެކީގަ. ކުރިއަށް ދެން އޮންނާނީ އެރަށުގަ ހަމަ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރ މި ތަރައްގީ ކުރުމަށްޓަކާ މި އަޅާ އިމާރާތުގެ ބިންގާ އެޅުން. މި މަސައްކަތަށް ބަލާލާއިރުގަވެސް އެންމެންނަށް ފާހަގަކުރެވޭ ރާއްޖެއަށް ބަލާލާއިރު ހަމަ މަސްތުވާތަކެތީގެ ފަރުވާގެ ނިޒާމް ހަރުދަނާކުރުމަށްޓަކާ ސަރުކާރުން މި އަންނަނީ ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން. މި ވަގުތަށް ބަލާލާއިރުވެސް އަތޮޅުތަކުގެ މި ވަރަށް ގިނަ ރަށްތަކުގަ ރިހެބިލިޓޭޝަން ސެންޓަރ ގާއިމް ކުރެވިފަ އެބަ ހުރި. ނޫނު އަތޮޅުގަ ވެލިދޫގަ މި ގާއިމްކުރާ ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ރަށު ކުރި އަޅުމެންގެ އެޑިޓަރ މުއާޒާ ހަވާލުކޮށްލާނަން. އަދި އަޅުގަނޑުމެން މިހާރު މި ގެނެސްދެނީ ވެލިދޫގެ ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ މި ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إنما الخمر والميسر إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. إنما يريد الشيطان أن يوقع بينكم العداوة أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم، ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون؟ وأطيعوا الله وأطيعوا الرسول واحذروا، فإن توليتم رسولنا البلاغ المبين. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ސަރުކާރުގެ އިސްވެރިން، ވެލިދޫ ކައުންސިލަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ވެލިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ، މިލަދުންމަޑުލު ދެކުނުބުރީ ވެލިދޫގަ އިމާރާތްކުރެވޭ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓާގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔެވީ، ނޫނު އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރު އީޝަލް ޙަސަން ޙަލީމް ޢަލީ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ، ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުން. ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މި ދަންނަވަނީ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އަލްފާޟިލް ޢަލީ އިޙްސާނާ، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހޭރު، އަދި ވެލިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އާތިފް ޙުސައިން. އަދި މި ނޫނު ވެލިދޫ ރިހެބިލިޓޭޝަން ސެންޓަރ އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުން. މި މަސައްކަތް މި ފައްޓަވާދެއްވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު. މި ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރެއްގެ ގޮތުގަ ހިންގާ މަޝްރޫޢެއް. މި މަޝްރޫޢު ކުރިއަށް މި ގެންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްގެން. އަދި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ފަރާތްތައް އަނބުރާ މުޖުތަމަޢަށް ނެރުމަށްޓަކާ ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދެވޭ. އެގޮތުން އެކަމަށްޓަކާ ފަރުވާގެ ނިޒާމު ހަރުދަނާކޮށް، ފަރުވާގެ ނިޒާމުގެ އެންމެ ރަނގަޅު ގޮތްތައް ފަރުވާ އެބަ ތަޢާރަފް ކުރޭ. މިގޮތުން މި ބޭނުންކުރެވޭ ނުވަތަ ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރަކީ މުޖުތަމަޢުގަ ތިބެގެން ފަރުވާ ފުރިހަމަކޮށް، އަނބުރާ މުޖުތަމަޢަށް އާދެވޭނެ ގޮތަށް ފަރުމާކޮށްފައިވާ ޚާއްޞަ ނިޒާމެއް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ވެލިދޫ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ދެންމެ އެކަމުގެ ޢަމަލީ މަސައްކަތް ފެށިގެން މި ދިޔައީ. އަދި ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް މި މުޖުތަމަޢުގަ މި ޑްރަގްގެ ނުވަތަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ފަރާތްތައް އަނބުރާ މުޖުތަމަޢަށް ނެރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ ފަރުވާގެ ނިޒާމުގެ ތެރެއިން ވެލިދޫގަ ބިނާކުރެވޭ މަރުކަޒެއް. މިތަނުގަ އެ ފަރުވާގެ އެންމެ ފަހުގެ ފަރުވާގެ ނިޒާމު ބޭނުންކުރެވިގެން ދާނެ. މިއީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ފަރާތްތައް މުޖުތަމަޢަށް އަނބުރާ ނެރުމުގެ އިތުރުން ރާއްޖޭން މަސްތުވާތަކެތީގެ މި ވަބާ އެއްކޮށް ދުރުކުރުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތެއް، އެކަމުގެ މުހިއްމު އިންވެސްޓްމަންޓެއް. އަދި މިއަދު ވެލިދޫގަ ހަތަރު މަޝްރޫޢެއްގެ ފެށުން މި ދިޔައީ އިފްތިތާޙު ވެގެން. މިއީ ވެލިދޫގެ ތަރައްގީއަށް ލިބިގެންދާނެ ކުރިއެރުމެއް، ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ މަޝްރޫޢުތަކެއް، ވަޒީފާގެ ފުރުޞަތުތަކާ ރަށުގެ އިޤްތިޞާދީ އަދި ފުދުންތެރިކަން އިތުރުވެގެންދާނެ މަޝްރޫޢުތަކެއް. ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ ބައްދަލުކުރެއްވުމުގެ އިތުރުން މިރޭގެ ވަގުތެއްގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެއީ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފައިވާ ޚާއްޞަ ރަސްމިއްޔާތު. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ރައީސްގެ މި ދަތުރުފުޅުގެ ކަވަރޭޖުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އިތުރު ކަންކަން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން މި ކަވަރޭޖު ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. މުއާޒް މެދުވެރިކޮށް އަޅުމެން މި ގެނެސްދިނީ ހަމަ ނޫނު ވެލިދޫގަ ސަރުކާރުން މި ކުރިއަށް ގެންދާ ހަތަރު މަޝްރޫޢެއްގެ ފެށުން އިފްތިތާޙު ކުރުމުގެ މި ރަސްމިއްޔާތު. އެގޮތުން އެ ރަށުގެ އޮޑިދޯނި ފަހަރު ބޭލުމާ އަދި ހަމަ ފައިބަރު ކުރާ ސަރަހައްދުގެ ބިން ހިއްކުމުގެ މަސައްކަތާ ހޮސްޕިޓަލް އާ އިމާރާތުގެ ބިންގާ އެޅުމާ ދެންމެ މި ގެނެސްދިނީ ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ އިތުރަށް އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. މިރޭގެ 21 ގަޑި 30 މިނެޓުގަ ނޫނު ވެލިދޫގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ނޫނު ވެލިދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާ ގުޅިގެން އަޅުމެން މި ގެނެސްދިން ހަމަ ޚާއްޞަ ކަވަރޭޖް ނިންމާލާފަ މިވަގުތަށް ވަކިވެލާނަން. ޓީވީ ބެއްލެވި ތި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.